एसआईआर এর বদলা নেবেন? चलेगा एसआईआर का बदला? वोट कटाने का बदला? तो वादा करने हैं आज का दिन खुद ही को कर बुलंद इतना कि हर तकदीर से पहले खुदा बंदे से खुद पूछे बता तेरी रोजा क्या है। आज क्या आप लोगों को वादा करने हैं? साल फरोज का तमन्ना हाथ हमारा दिल में है, देखते हैं जोर किसका बाजुए कतील में है। रोशनी चांद से होता है, सितारों से नहीं। मोहब्बत जोड़ा फूल से होता है और किसी से नहीं। हे नूतन देखा दाओ बार बार, আধার ঘুচিয়ে দাও নতুন ভোরে, মানুষের মনে আসুক শান্তি জোরে। ভালো থাকুন, সুস্থ থাকুন, সুন্দর থাকুন। आप लोग को बहुत बहुत प्रणाम, नमस्कार, সালাম, অভিনন্দন। কাইকে আপনাদের সবাইকে শুভনন্দন বলে বলবো, কি মা বোনেরা ভোটটা দেবেন তো? কি ভাই বোনেরা ভোটটা দেবেন তো? এবার যদি ভোট না দেন এরপর ডিলিমিটেশনের বিল নিয়ে এসছে। আরে মহিলা বিল আলাদা, ডিলিমিটেশন বিল আলাদা। তুমি মেয়েদের এত অসম্মান করছো কি করে? মহিলা বিলের সাথে তুমি দেশটাকে ভাগ করার চক্রান্ত করছো। বাংলা ভাগের আরে বিল করার আগেই আমরা বেঙ্গল একমাত্র স্টেট যেখানে 33 নয় 37% লোকসভায় আমাদের রিজার্ভেশন আছে। আমাদের রিজার্ভেশন নয়, আমাদের জেতা ক্যান্ডিডেট আছে লোকসভায়, রাজ্যসভায়। ইট ইজ অনলি ওয়ান স্টেট অ্যান্ড ওয়ান পার্টি। তুমি মহিলা বিলের সাথে ইচ্ছা করে ডিলিমিটেশনকে জুড়েছ, কারণ তুমি দেশটাকে টুকরো করতে চাও। आगामी दिन तुम्हें भारतवर्ष থাকবে না। तुम जीतेगा नहीं। इसी के लिए अगर तुम हमको बांग्ला को टारगेट किया, मैं आपको टारगेट करेंगे। हम लोग बांग्ला वापस आने का बाद हम आपको दिखाएंगे हमारा शक्ति कितना है, हम कितना मजबूत है। हम होंगे कामयाब, हम होंगे कामयाब, हम होंगे कामयाब। बीजेपी हटाओ, बीजेपी हटाओ, बीजेपी हटाओ। নিজের ভোট নিজে দিন, জোড়া ফুলে ভোট দিন। সকাল সকাল ভোট দিন, তৃণমূলের ভোট দিন। জোড়া ফুল ছাড়া আপনাকে কেউ বাঁচাতে পারবে না। এসআইআর যখন হয়েছিল একমাত্র তৃণমূল কংগ্রেস কর্মীরা রাস্তায় ছিল, কেউ থাকে না বন্ধু। ঝড়ে জলে বর্ষায় আমরাই থাকি। তাই বলো, ভালো থাকুন, সুস্থ থাকুন। জয় হিন্দ, বন্দে মাতরম, খোদা হাফেজ, জয় বাংলা, জয় জহর, জয় জিনেন। সবাইকে অনেক অনেক ধন্যবাদ। আসুন দেখিনি সব ক্যান্ডিডেটরা দাঁড়ান এখানে, হাতে হাতে দাঁড়াও, হাতে হাত ধরো ধরো। ভোট দিন, ভোট দিন, সকাল সকাল ভোট দিন। জোড়া ফুলে ভোট দিন, তৃণমূলে ভোট दिन। वोट दीजिए, वोट दीजिए, जोड़ा फूल चिन्ह में वोट दीजिए। सुबह सुबह वोट दीजिए, अपना अधिकार रक्षा कीजिए। वोट दीजिए, वोट दीजिए, आपको वादा पूर्ण कीजिए। एबीपी आनंद एगिए थाके, एगिए राखे। Thank you.